హాయ్ అండి, అందరు ఎలా ఉన్నారు? వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను ట్యాంక్ బ్యాగ్ ఆర్డర్ ఇచ్చాను అమెజాన్ నుంచి. అది వచ్చేసి కంపెనీ గార్డియన్ గేస్. సీ హౌ ఇట్ వర్క్స్, దాని ఇన్స్టాలేషన్, అన్బాక్సింగ్ రెండు చూద్దాం. అండ్ ఇంటి లాంగ్ రైడ్స్కి పట్టుకొస్తుందా లేదా ఇవన్నీ చూద్దాం. ఎందుకంటే నేను చాలా రీసెర్చ్ చేశాను ఏ ట్యాంక్ బ్యాగ్ తీసుకోవాలి ఏంటి అది అని. బట్ రైనాక్స్ ట్రై చేశాను కానీ రైనాక్స్ అవుట్ ఆఫ్ స్టాక్ అన్నారు. బట్ త్వరలోనే నేను ఒక లాంగ్ రైడ్ వెళ్దాం అనుకుంటున్నాను. సో దాని గురించి సంబంధించి రీసెర్చ్ చేస్తే గార్డియన్ గేర్స్ కూడా బాగుంది అనేసి చాలామంది రివ్యూస్లో చెప్పారు. సో అది కనుక బాగుంటే మీకు కూడా చెప్తాను, మీరు కూడా ఖచ్చితంగా ట్రై చేయండి. ఓకేనా, లెట్స్ అన్బాక్స్ ఇట్. లెట్స్ గో ఫర్ ఎ షార్ట్ స్పిన్. ఇక్కడ మొబైల్ పెడుతున్నా, పర్లో పెట్టింది బట్ ఇట్స్ నాట్ సెట్. మొబైల్ కప్ హోల్డర్ కొనాలి. ప్రస్తుతానికి అయితే కంఫర్ట్నెస్ అది ఎంత బాగానే ఉంది. లాంగ్ రైడ్స్కి వెళ్ళినప్పుడు కూడా ఉపయోగపడుతుందని అనుకుంటున్నాను. కెపాసిటీ వచ్చేసి 28 లీటర్స్. సో ఆల్మోస్ట్ మనం చిన్న చిన్న రైడ్స్కి వెళ్ళినప్పుడు మన బాగానే పనికొస్తుంది. బండి తీసుకొని ఈరోజు ఖచ్చితంగా నెల బండి తీసుకొని ఈ రోజుకి కరెక్ట్గా నెల అయింది. బట్ ఇంతవరకు నెంబర్ అయితే దాని గురించి ఏమి అసలు ఎవరు ఏమీ మాట్లాడట్లే. షోరూమ్ వాళ్ళకి కాల్ చేశాను కానీ వాళ్ళేమో 1 మంత్ పడుతుంది అన్నారు. 1 మంత్ అయిపోయింది. మన టెంపరీ నెంబర్ వచ్చేసి 1 మంత్ వ్యాలిడిటీ. ఏమవుతుందో ఏంటో నాకేం అర్థం కావట్లేదు. ఏదైనా కొంచెం లాంగ్ రైడ్ వెళ్దాం అంటేనేమో పర్మనెంట్ నెంబర్ లేదు కదా, సో కొంచెం ఇబ్బంది. ఇప్పుడు వచ్చే ఫ్లైఓవర్ ఈ మధ్య ఓపెన్ చేశారు, కనకదుర్గమ్మ గారి ఫ్లైఓవర్. ట్రాఫిక్ వచ్చేసి బాగా కలిసి వస్తుంది. మనం ఏదైనా విజయవాడ ఇక్కడి నుంచి భవానీపురం నుంచి వెళ్ళాలంటే ఒక్క 5 మినిట్స్లో అలా దాటేయచ్చు అనమాట. డైరెక్ట్ మనం బస్ స్టాండ్కి వెళ్ళిపోతాం. ఇంతకుముందు ఆల్మోస్ట్ ఒక ½ అన్ అవర్ పట్టేది, ఎందుకంటే అమ్మవారి దగ్గర బాగా ట్రాఫిక్ జామ్ అయ్యేది. ఈ ఫ్లైఓవర్ కన్స్ట్రక్షన్ కూడా ఆల్మోస్ట్ 4.5 years జరిగింది. ఇప్పుడు నాకు లెఫ్ట్ సైడ్లో వచ్చేసి రాయల్ ఎన్ఫీల్డ్ స్పెషలిస్ట్లు అంట. ఏందిరా బాబు, ఏం వస్తావురా బాబు. ఇది కొంచెం చూసారు కానీ రాయల్ ఎన్ఫీల్డ్ బాగా స్పెషలిస్ట్. ముందండి ఇంకా ఒక 1 కిలోమీటర్ వెళ్ళాలి. ఇంకా 1 కిలోమీటర్ దాకా వెళ్ళాలి. లెఫ్ట్ సైడే ఉంటుంది నాకు తెలిసి.
లెఫ్ట్ సైడ్లో కనపడేది వచ్చేసి PWD గ్రౌండ్స్ అనమాట. ఎగ్జిబిషన్స్ అవి పెడతా ఉంటారు. బాగుంటుంది, చాలా ఫేమస్ ఎగ్జిబిషన్. ఒకప్పుడు ఇంకా బాగా ఫేమస్, ఇప్పుడు మనకు తెలియదు ఎలా ఉంది. ఏంటి ఎంతసేపు అయింది? మధ్యలో తెలిసిన వాళ్ళు ఉంటే మాట్లాడుతున్నాను. వస్తానని చెప్పాను కదరా. మాస్క్ సరిగ్గా చూపిద్దాం మా వాళ్ళకి. రవీంద్ర కూల్ డ్రింక్స్ మూసేశారు. ఇది వచ్చేసి బీసెంట్ రోడ్ అనమాట. చిన్నగా ఉందిరా, బాగా కష్టం. ఇది బీసెంట్ రోడ్ అనమాట, చాలా బాగుంటుంది. ఇప్పుడు మనం వచ్చేసి నవరంగ్ టీ దగ్గర ఉన్నాను. చాలా ఫేమస్ టీ, చాలా బాగుంటుంది. ఎవరైనా విజయవాడ వచ్చినప్పుడు ఇక్కడ టీ ట్రై చేయండి ఖచ్చితంగా. ఏనారా తెలిసేపు అయినా అసలు అక్కడికి ఇక్కడికి అంటావు, ఇక్కడ అంటావు, అక్కడ అంటావు. నవరంగ్ టాకీస్ దగ్గర రమ్మంటేనేమో ఏంది ఇక్కడ నవరంగల్లో జయరామ్ అన్నా, జైహింద్ అన్నాను. నాకు జైరామ్ అసలు రాదు. ఇప్పుడు పునుగుల దగ్గర రమ్మన్నా. పునుగులు అంటే నేను ఈ పునుగులు అనుకున్నాను కానీ ఏం మాస్క్ది ఎందుకు సిగ్గుపడుతున్నా? ఇట్లా ఇంతకన్నా నేను ఫోన్లు చేస్తే లిఫ్ట్ చేయండి. ఎవడు బండి మీద ఉన్నా? ఇదేంటి